짜잔. 좁은 문? 안드레지드. 여기가 길 가다가 저희가 발견한 곳입니다. 순례자 교회. 이 교회라고 하기에는 너무 작은데 이거 우물물인갑다. 여기도 교회 같아. 너무 작어. 소형 교회. 어? 안에 뭐 있어? 아, 이렇게 돼 있구나. 근데 냄새는 약간 사찰 냄새. 와. 이거 우리가 오면 안 되는 거 아니야? 순례자. 아니야, 비지터스 북이야. 와서 한마디씩 쓰고 가는 거 같아. 자, 한마디 쓰자. 이거 쓸까? 응. 후원 돈 넣어야 되네. 여기 있다. 이런 게 있네. 영상 끊어서 찍어야지 계속 찍는 거야? 원테이크 모르니? 원테이크? 네, 뮤직비디오니 원테이크. 요즘 원테이크가 유행이야. 해볼까요? 올레길을 경험하며 이곳을 추억합니다. 멋있다. 글씨 잘 써졌다. 주님 감사합니다. 오랜 방황 시간을 여기에 와서 주님의 은혜로 다시 주님과 함께 인도하시고. 글씨를 다 너무 잘 쓰네. 세월호 써도 되나? 아무나 써도 되지. 세월호를 갑자기. 2015년도 13년도 야 11년도 다 있어. 아직 안 썼는데 그 들이대면 어떻게 하지? 아, 네, 오케이. 나올 것도 안 나오겠다 지금. 오케이, 알겠습니다. 너무 긴장하셔가지고. 별로보다 15,000원이다. 그래. 이거 한번 보세요. 이곳에서 결혼식을 올리고 부부가 되어 아이를 낳고 이제는 셋이서옵니다. 하나님의 은혜 가운데 늘 행복하게 살겠습니다. 아멘. 멋있네요. 뒤에 십자가가 있어. 저기 안에서 이게 보여. 약간 무덤처럼, 예수님 무덤처럼. 아, 그러네. 잘 해놨다. 편히. 아이고.